우리 친구 좋아요. 야, 이거 따라해야 준다. 빨리 따라해봐. 그놈의 따봉주. 따봉추. 이거 뭐라고 했죠? 콩고이. 너 옷 수련해도 돼? 자켓 이쁘다. 예쁘지? 어. 마시고 오는데 오. 신발도 한번 보여줘. 신발? 이거 편해? 신발? 오늘 착장. 어디 산 거예요? 지하 상가요. 지하 상가. 어디 지하 상가야? 동덕역 지하. 야 저는 임산부부 같은데 임산부부 아니냐? 맞아. 근데 얘들아 태그해줘. 오케이.